ถวายความเคารพ ครูบาอาจ๋ารย์พระมหาเถระ ทุกรูปทุกต๋น เคารพ เจริญพรกับศรัทธาญาติโยมทุกท่าน เมินแล้วนะ ตี้บ่ได้ออกรายก๋านสด เดี๋ยวบอกเวลาศรัทธาก่อน วันนี้วันอังคารตี้ 23 เดือนกันยายน 2568 นี่ ศรัทธาจะได้เข้าใจ๋ว่า เออ เนี่ยนะ วันนี้นะ พระอาจ๋ารย์ได้เข้ารายก๋านสดแน่นอน หลังจากตี้อันตุ๊ปิยัตเปิ้นได้นำเทปของพระอาจ๋ารย์ หลายวันดีนักนะ เดี๋ยวก็เป๋นเทป เดี๋ยวก็เป๋นเทป จ๋นตึงคนเปิด ตึงคนเปิด ตึงคนฟัง ฟังอันซ้ำไปซ้ำมา ซ้ำแล้วซ้ำแหมนะ ก็บ่เป๋นหยังวะเนาะ ศรัทธาเนาะ ศรัทธาฟังได้ตลอดอยู่แล้ว เทปก็ฟังได้ อะหยังก็ฟังได้ มันก็ พระอาจ๋ารย์ก่ำลังปรับรูปภาพอยู่นะ ศรัทธานะ มันนั้น ก๋านปรับมันอาจจะยากสักหน้อยนึ่ง เปื้อหื้อศรัทธาได้หัน เดี๋ยวพระอาจ๋ารย์หื้อหันทีละอย่างละกั๋นนะ สิ่งตี้ได้หันมีอะหยังพ่องอี้นะ เดี๋ยวพระอาจ๋ารย์ขยับตั๋วนี้ออกก่อน จะต้องโมทนาสาธุศรัทธาหลายคนหลายท่าน ตี้เป๋นห่วงเป๋นใยพระอาจ๋ารย์ ถามไถ่มาทุกช่องทาง แล้วก็อันว่าพระอาจ๋ารย์หายไปไหน ศรัทธาฟังเสียงก็น่าจะฮู้แล้วนะ ไข้หวัดใหญ่เล่นงาน บ่ใจ้อันเป๋นสายพันธุ์เอตี้ก่ำลังฮิตกั๋นนะ บ่ฮู้เป๋นหรือไม่ แต่ว่า พอพระอาจ๋ารย์เข้าไปตรวจตี้โรงพยาบาลนะ ก็ไปเช็คเถิงโควิด ก็บ่เป๋น ไข้หวัดใหญ่หมอเขาบ่ว่าจะใดนะ แต่ว่าอาก๋านมันรุนแรง เป๋นตั้งแต่วันใดอะเปิ้น ตั้งแต่วันธรรมสัญจรปู้นน่ะนะ ศรัทธานะ วันตี้ 15 ดู วันนี้วันตี้อะ 23 8 วันแล้วนี่นะ แต่ก็ฝืนเนาะ ก็ฝืนมาจ๋นเถิงวันตี้ 18 18 จัดก๋านจัดงานเสร็จเรียบร้อย เข้าบ่ไหว บ่าแลงมานี่กะ 4-5 โมงนี่บ่ไหวแล้วฮะ ไข้ขึ้นสูง วุด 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 ครั่นเนื้อครั่นตั๋ว โอ้ แย่เลยวันนั้นนะ ตั้งใจ๋จะไปฉีดยานะ พอตั้งใจ๋จะไปฉีดยาแล้ว แต่เนื่องจากว่าคลินิกบางคลินิก เปิ้นบ่เปิด วนไปวนมาป้อนไปพอตี้โรงพยาบาลนะ ศรัทธานะ ก็เข้าไป หมอก็ตรวจนะ ไปเจาะเลือด ตรวจหาโรคหรือหยังสักอย่างนี่แหละ เจาะเลือดแล้วก็ไปเอ็กซเรย์ เอ็กซเรย์ปอดนะ เพราะว่าอาก๋านมันรุนแรง ก็ไปเอ็กซเรย์ หมอก็หื้อนอนพักเนาะ ความดันขึ้นสูงตวยหยังตวย หมอพักเป๋น 2-3 ชั่วโมงกะไปวันนั้นนะ กว่าจะปิ๊กเถิงวัดก็ประมาณ 2-3 ทุ่มหรือประมาณนี้แหละ โอ้ กลับมาแล้วก็ มานอนซมแหมกี่คืนนี่ หลายคืนน่ะ ศรัทธานะ โอ้ แย่ ดังนั้นเนี่ยก็ต้องอันขออภัยศรัทธาญาติโยมตังหลายตวย ตี้บ่ได้ออกรายก๋านสดนะ ศรัทธานะ เดี๋ยวพระอาจ๋ารย์อันนำหันหน้าหันต๋าสักหน่อย เดี๋ยวศรัทธาจะว่า โอ้ พระอาจ๋ารย์เป๋นจะใดพ่องนี่นะ ต ตั้งแต่บ่สบายมานี่นะ หื้อได้หันหน้าหันต๋าสักหน้อยนึ่งนี่เนาะ พอไปอันหาหมอมา ปัดโต้ ศรัทธา ไอแต๊เน่อ เจ็บคอแต๊เน่อนะ อาก๋านก็แย่โดยลำดับ โอ้ ก็เลยหยุดไปต๋ามนั้น อะ แม่จันดี ไปกะ โอ้ อาจ๋ารย์บ่สบาย อาจ๋ารย์เป๋นหยัง อาจ๋ารย์เป๋นตุ๊เจ้า มันอยู่กั๋นไก่หัวใช่ไหม ก็ดีขึ้นแล้วเจ้า เสียง ปาก เสียงอันๆ ไปหน่อย เกือบ 100% นะ ยัง 100% เดี๋ยวแย่อยู่ เนื่องจากว่าไข้หวัด ไข้หวัดเล่นงาน อาจ๋ารย์ไปไหนอะ อันแซ่บก่อนได้กะทิ ตุ๊อัน ตุ๊ปิยะเปิ้นเปิดเทป ฮู้จะป้อม ฮู้จะเปิดอันใดอะ ซ้ำไปซ้ำมา มันได้ก็วันตี้หยังก็ มัน แต่ว่านี่ก็มันจึงวันตี้ 8 นี่ดูอะ ว่าไปไหนทำไมกะ แย่เจ้า ยอมรับว่าอาก๋านนี่แย่เลย โดยงานศพนำแหละ บ่ใจ้งานศพเปิ้นกั๋น งานวัดเนี่ยเจ้า ก็เตรียมธรรมสัญจร คนมานักโดยตั้ง 200-300 ตี้วัดนี่ แล้วก็เตรียมงานต้อนฮับอันพระผู้ใหญ่ จากอัน เปิ้นฮ้องว่าทีมงานของหลวงป้อเจ้าคณะหนตวย จากสำนักพุทธชาดตวย ก็ โอ้ วุ่นวายอยู่ มันบ่ได้พัก เรื่องของเรื่องนี่ งานมันติดงาน เนาะ งานมันหนัก แม่ว่าบ่ได้พักได้ผ่อนลำ เจ้า แล้วก็ มีแต่งานติ๊กๆ มันก็เป๋นช่วงจังหวะตี้อันไข้หวัดระบาดตวย จับบ่ดีใส่กั๋นเลยโป๊ะเลย อาจ๋ารย์บ่ได้ฉีดยาเลย วัคซีน เจ้า ไข้หวัดใหญ่แหละ บ่ได้ฉีดเจ้า บ่หันว่าจะใด เดี๋ยวพอหายดีก่อน อาจ๋ารย์จะหาฉีดก่อน นี่เฮาต้องไปขอฉีดตี้คลินิกนะ เข็มละ 500 ก่อนก็ยังพอ เออ เดี๋ยวจะหาไปฉีดก่อน เข็มละ 1,000 ก็เอาละ เอ๊ะ เฮาไปฉีดได้ก่อ หาแม่จันดี เอ๊ะ แม่ฉีดกู้ปี๋นะ แม่จันดี เจ้า เฮาบ่ฉีดมันได้ก่อ เฮาอาบเลยได้ก่อ แจ้เลยอะ มันไม่อาบมันก็ดีกะ ก็ดีขึ้นเรื่อยๆ แต่ว่ายังบ่สมบูรณ์เจ้า เจ้า ขอหายไวๆ เน่อ เจ้า ขอบคุณจะหนักเน่อ แม่เป๋นก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า เจ้า ศรัทธาฟังเสียงพระอาจ๋ารย์ก็ฮู้นะ ดังนั้นนะ ก็อัน ช่วงนี้ไปไหนก็ต้องระวังตั๋วตวย ระวังตั๋วเองตวย ระวังคนอื่นเปิ้นตวย ก๋านงานอย่างตี้พระอาจ๋ารย์ได้บอกศรัทธานั่นน่ะ บางทีมันหนักเกินเนาะ มันหนักเกิน งานนอกงานใน งานราษฎร์ งานหลวง งานสะปะสะปัน มันงานใจ๊ความกึ๊ดตวย ใจ๊ก๋ำลังตวยนะ ใจ๊หลายอย่าง อันนี้ขนาดอันพระลูกวัดเปิ้นจ้วยเต็มตี้ เจ้าบ้านเปิ้นจ้วยเต็มตี้นะ ศรัทธานะ จ้วยกั๋นขนาดนักนะ โอ้ย หันศรัทธาทำงานละ ปะหลวงบ้านก็ยุบนี่นะ เป๋นลักษณะเหมือนกั๋นเนี่ย แล้วเจ้าบ้านเจ้าจองก็ยุบกั๋นหลายคนอยู่ เนื่องจากว่าอันโหมงานกั๋น แล้วก็ช่วงจังหวะตี้ไข้หวัดใหญ่ระบาดพอดี มันก็เลยง่อมแง่มนะ ง่อมแง่ม พระอาจ๋ารย์ก็จะมีเสียงนะ มีเสียง เสียงหาย แล้วก็เมื่อสัก 2 วัน 3 วันก่อน อู้ก็บ่ได้ อู้ละไอแต๊เน่อนะ แล้วก็เจ็บคอตวยหยังตวย อดเอาในนั้น ทนในนั้นน่ะนะ แต่ก็ถือว่าดีขึ้นละนะ ศรัทธานะ ฮะ แม่พัด เจ้า กะ เจ้านะ หันแม่วินโทรมาอยู่ บ่ตันแม่พัดสักกำนี่ อันกะ ท่านสบาย เจ้า บ่สบาย อันแย่ อาก๋านแย่เจ้า จักหลายวัน เป๋น 6-7 วันพุ้นนะแก 8 วันนะแม่ 8 วันจ้ะ เจ้า 8 วัน อันนี้ก่ำลังเพิ่งหาไปทำงานวันนี้ อ๋อ หยุดงานหลายวันอยู่ ไปหาหมอก่อเดีย ไปหาหมออยู่เจ้า อ๋อ พระอาจ๋ารย์ถามหมอว่า อันหมอ พระอาจ๋ารย์เป๋นหยังเนี่ย หมอตอบว่า เออ ต้านเป๋นตุ๊เจ้านั่นนะ เหีย ก็ เป๋นไข้หวัดใหญ่จ้ะ น่าจะเป๋นไข้หวัดใหญ่ไหม เนาะ เป๋นไข้หวัดใหญ่เนาะ เจ้า โอ้ ไข้เมื่อคืนสูงแต๊เน่อ ไข้หวัดใหญ่นี่ไข้ ผู้เน็ตน่ะ เจ็บเนื้อเจ็บตั๋วหมดอะ ปะโต เจ็บเนื้อเจ็บตั๋วแต๊นะ มัน โอ้ย มันบ่ฮู้จะว่าจาใด พระอาจ๋ารย์ก็ทนมากี่วันอะ หลายวันน่ะ ก็กึ๊ดว่ามันจะหาย จะหาย ก็กิ๋นแต่ยาพาราน่ะกะ กิ๋นยาพาราติ๊กๆ เอง เออ พาราติ๊กๆ อะ กึ๊ดว่ามันจะหาย ไปหาหยัง เนี่ย ไปหาหมอ มันจะ ไปหาหมอก่อนจะหายไง เออ พอไปหาได้หมอก็เป๋นยาพาราเหมือนกั๋นนะ เป๋นพารา เปิ้นฮ้องว่าหยัง เป๋นไอ้หยัง เปิ้นฮ้องนี่ อันเคมอนนะ เคมอนเซ็นทรัล ก็มียาพาราตวย อะหยังตวยน่ะ กิ๋นไปกิ๋นมาก็ยาจ๋นบ่หมดอะ แต่ว่าอันไข้หวัดยังบ่หายดีเดี๋ยวนี้ หายดีใจ้ปะ ยังอยู่เจ้า เสียงยังแย่อยู่ ยังหาย หายไวๆ เด้อค่ะ เจ้า ขอบคุณจัดหลาย สาธุแม่ ห่วงเป๋นใย เจ้า ขอบคุณจัดนัก กว่าปอออกไม่ออกบ่ได้ยิน เออ น่ะ ก็อันกว่าศรัทธาเป๋นห่วงนั่นละ วันนี้ก็เลยถือโอกาสได้ทักทายศรัทธาก่อนเนาะ เจ้า เจ้า สาธุแม่ แม่พัด เจ้า เจ้า สาธุเจ้า ศรัทธาหลายน้อย เจ้า อาจ๋ารย์ เจ้า เป๋นหยังก่อ เป๋นไข้กะ เป๋นไข้หวัด ไข้หวัดเล่นงาน เดี๋ยวแม่แก้วได้ยินเดี๋ยวจะเสียนั่นนะ จะไปอู้ดัง เป๋นหยัง จะไปอู้ดังเลยแม่แก้วได้ยิน เดี๋ยวก็เจียมไว้หั้นน่ะเนี่ย เออ แล้วแก เดี๋ยวแกได้ยินเนี่ย แกจะว่าอันแซวเอา เออ นั่นน่ะ เออ มันหน้าฝนเนาะอาจ๋ารย์เนาะ แม่ก็ค่ำๆ คันเนื้อคันตั๋วเหมือนกั๋นเนาะ วางก่อนนั่นน่ะ เจ้า มันฮ้อนตวยแม่ เฮาก็ทำงานก๋างแดดตวย ก๋างฝนตวย ในนั้นน่ะ แม่น พระอาจ๋ารย์ก็ประมาทตวย อย่างตี้ว่าน่ะ ใจ๊ชีวิตแบบประมาทก็บ่เข้าท่า แม่นน่ะ ฮ้อน ศรัทธา ทำงานสะปะสะเปะนักเนาะ ศรัทธาเปิ้นก็อันเตือนอยู่น่ะ พระอาจ๋ารย์มันฮ้อน อย่าไปเยียะเตื้อ ดูหลังอย่าปอเซาคือลื้ออี้น่ะ ศรัทธาก็ว่ากั๋น เฮาก็ ศรัทธาก็เตือนเนี่ย ก็พระอาจ๋ารย์ก็หื้อแล้วหื้อเสร็จนั่นน่ะเนาะ พระอาจ๋ารย์ก็ลึกอีกอะ แม่นน่ะ พระอาจ๋ารย์ก็ลึก ก็ต๋อนนั้นมันเป๋นหยัง มันสบาย บ่ฮู้ตั๋วหยังอะ เออ ม่วนเนี่ย อาก๋ารนี่ม่วนดีแน่ เจ้า มันเพลินไปน่ะเนาะ ถ้าเยียะไป เยียะไป เจ้า เออ ปรากฏว่าตึงฮ้อนตึงฝนนั่นก็ไปอยู่เฮือ ครับ ฝนมัน ฝนอ่อยเยียะน้อยนะ เยียะแต่ก๋านซ่อยๆ ก็ม่วนดี มันม่วนได้กะ เจ้า เออ แต่พอเฮามีก๋ำลังมันเล่นงานเฮาเลยอะ กิ๋นยาก็บ่หายนี่ ไปหาหมอก็หายนี่ เออ ก็ไปหาหมอ ต้องบอกหมอก่อนนะ ไปหาหมอก็จะได้ยาหยังนะ ก็พาราเหมือนกั๋นนะ เจ้า ได้ยาพาราก็แก้ไอก็หาหมอเนาะ เออ ได้ เออ ได้ อาจ๋ารย์เนาะ ได้ยาแก้ไอกับยาอันแก้แป้มา เจ้า ก็ อ๋อ ก็ เดี๋ยวดีขึ้นแล้วเนาะ เจ้า ก็ 80-90% ละแม่ อ๋อ ก็หายไป หายไป พระอาจ๋ารย์ แม่น มันน่าจะ เป๋นได้ก็หายได้เนาะ มันหายอยู่แล้ว แต่มันได้นะกะ เจ้า มันอาจจะใจ๊เวลาติ๊ดสองติ๊ดเนี่ย ประมาณน่ะ อ๋อ เจ้า เจ้า ก็พยายามพักฟื้นเอาแม่ เจ้า ขอหื้อหายเร็วๆ นะพระอาจ๋ารย์เน่อ สาธุเจ้า เจ้า เจ้า สาธุ สุขภาพแข็งแรงต่อไป สาธุเจ้า เจ้า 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 สาธุ สาธุเจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า แม่มาลัย เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า โอ้ย ศรัทธาอย่ามาแข็งแรงแต๊ แข็งแรงว่าบ่เป๋นหยังสักอันนี่ ฮะ แล้วก็บางทีก็ปวดๆ เมื่อยๆ เหมือนกั๋น พระอาจ๋ารย์เจ้า ก็พักผ่อนด้วยก่อน อันน่ะ กิ๋นยาไปด้วยเนาะ พระอาจ๋ารย์เนาะ ปกติมัน บ่เป๋นหยังเก่า เออ มันควรพักผ่อนตวยอะ โอ้ ช่วงจังหวะมันบ่ได้พักผ่อนนะเจ้า พระอาจ๋ารย์ก็พักผ่อนไปในตั๋วเหียพ่องนะเจ้าเน่อ โอ้ย จนต๋อนตี้เป๋นไข้หวัดเนี่ย โอ้ย นอนวันค่ำก็บ่หาย อ๋อ ต้องอัน พระอาจ๋ารย์ต้องไปนั่นน่ะ ฉีดยาไข้หวัดใหญ่อะ เออ เดี๋ยวพอหายดีๆ ก่อนเจ้า เดี๋ยวพระอาจ๋ารย์จะไปฉีดก่อน เจ้า ไปฉีดทุกๆ ปี๋นะเจ้า แต่ปี๋นี้ ไข้หวัดใหญ่อะ ต้องกั๋นไว้หั้นเนาะ พระอาจ๋ารย์เจ้า เจ้า ปี๋นี้บ่ได้ฉีด เจ้า ก็เลยน่าจะเป๋นส่วนนึ่งอะ ตี้โดนเต๋มๆ นี่นะ อ๋อ น่าเจ้า น่า พระอาจ๋ารย์เจ้า โยมแม่คู่คุณน่ะ ก็เป๋นห่วงพระอาจ๋ารย์ว่าเปิ้นเนาะ เวลาเปิ้นหายไปวางก็ฮู้สึกว่าเป๋นห่วง ก็เปิ้นสบายนัก เจ้า นี่แหละ ล้าไปเลยนะ ช่วงตี้มันเป๋นน่ะ มันล้าไปเลยนะ อ๋อ มันจึงอ่อนเพลียหมดอะ เจ้า เนาะ ใค่นอนติ๊ดๆ เดียวนะ แม่น พอต๋อนนี้มัน แม่บางครั้งโยมแม่ก็กิ๋นยากิ๋นหยังไป อันขมนั่นก็ดีนะ พระอาจ๋ารย์เจ้า ถ้าอยู่ใก้อยู่แค้น อะหยัง มันอยู่ไก๋กั๋น นั่นน่ะ พระอาจ๋ารย์เจ้า น้ำผึ้งกับอันอะหยังก็ มะนาว ยา แม่ อัน แม่มะนาว สุนันท์ อีกแล้ว แม่สุนันทาเปิ้นทำมาหื้ออยู่ดู บ่ได้กิ๋น กิ๋นไปเสี้ยงเตื้อนี่ อ๋อ แม่สุนันทา กิ๋นไปเจ้า เปิ้นทำมาหื้ออยู่ เจ้า บางครั้งโยมแม่ ยังดีอยู่ก็ ขมนั่นน่ะ แม่สุนันทา ปอเสถียร เปิ้นอมกั๋นนะ พระอาจ๋ารย์เจ้า ตี้โยมแม่ส่งหื้อพระอาจ๋ารย์ตะก่อนนั่นน่ะ อะหยัง ปลา มาหยัง มะขามป้อม ก็ยังเป๋นยา ขามป้อม ฮะ ขามป้อม อ๋อ ขามป้อม แม่นนะเจ้า โยมแม่ก็อยู่ได้ โยมแม่ก็อมอยู่เจ้าน่ะ เออ ก็มัน ถ้าอยู่ใก้กั๋นอย่างแฟนน่ะ มันสะดวก เป๋นหยัง ก็แฟนโยมแม่ก็ เดี๋ยวหา เจ้า แถวนี้มันก็มีอยู่ แม่สุนันทาเกยซื้อมาหื้ออยู่นะ ตี้เป๋นเม็ด เป๋นอันนั่นน่ะนะ อ๋อ แล้วเจ้า แหละดี พระอาจ๋ารย์กิ๋นไปพักผ่อนไปในตั๋วนะเจ้าเนาะ เจ้า ขอได้หายเร็วๆ นะ พระอาจ๋ารย์นะ ขอบคุณเจ้านักเน่อ เป๋นลมโพธิ์ลมไส้กับอันพ่อออกแม่ออกต่อไป เจ้า สาธุ เจ้า สาธุเจ้า เจ้า สาธุเจ้า พระอาจ๋ารย์ สาธุเจ้า หายเร็วๆ นะเจ้า สาธุเจ้า เจ้า สาธุเจ้า สังขารมารนะ ศรัทธานะ สังขารมาร มารคือสังขาร ก๋านเจ็บไข้ได้ป่วยเนี่ย ก็เปิ้นถือว่าเป๋นมารอย่างนึ่งเหมือนกั๋นนะ เพราะว่าเจ็บไข้ได้ป่วยแล้วมันเยียะหยังตึงจะได้นะ ก็พยายามนะ พยายามตี้จะหื้อมันนั้นหายเร็วๆ หยังเร็วๆ บ่ได้เฮ้ย เนื่องจากว่าอันมันเจื้อเนาะ เจื้อมันอยู่เนี่ย มันจะหายง่ายๆ เนาะ เจ้า เจ้า เนี่ยยังมาหันกั๋นหลายวัน ตุ๊เจ้า ตุ๊เจ้าบ่ว่าง ตุ๊เจ้าไปเป๋นหวัดอยู่ โอ้โห ไปเป๋นหยังวะ เอ้ย จะไปอู้ดังได้แม่แก้วได้ยิน โอ้ อี่แม่ก็มักขนาดเหรอ เออ เจ็บหัวแล้วก็ตั้งออกไปให้อยู่บนหัว พระอาจ๋ารย์ พระอาจ๋ารย์ก็บ่ตะขึ้นหัวบึดๆ อะ ปวดหัวนี่นะ มันบ่ปวด มันตั้งออกเลยอะ ก็ โอ้ โอ้ มันรุนแรง ยอมฮับว่ามันรุนแรงนี่ ขนาดว่าเป๋นโควิดนะ เออ วันนั้นไปฮับจ้างห้อยนั่น นั่นจ้ะ ห้อยปี้ ห้อยน้ำมันหื้อเปิ้น เสียเปิ้นมาลงโทษหัวกะ ก็หื้อต๋ายอะ โอ้ ก็แม่เบาแล้ว มันบ่ค่อย อันก็ได้พักผ่อนตวยหยังตวยเจ้า ก็นั่นน่ะ แม่ว่า โอ้ พระอาจ๋ารย์บอกว่ามีก๋านนี่เนาะ มีก๋าเทศน์ แม่ก็ฟังตวยอันนั้น มีก๋าเทศน์ เจ้า ก็สลับไปอันน่ะเนาะแม่เนาะ ก็มันก็สลับไปอันน่ะ ฮักษาตั๋วนะ เจ้า สาธุ แม่ก็เป๋นห่วง ขอบคุณ แม่ก็ดีขึ้นแล้วอะ เจ้า ขอบคุณเจ้า ก็นี่แม่ไปงานแล้วก็นี่นะ เจ้า สาธุแม่ เจ้า สาธุเจ้า เจ้า ฮักษาตั๋ว เจ้า ฮะ กี้แม่วิน สายหลุดไปละ อันก็ แม่วิน หลุดไปหำแล้ว พระอาจ๋ารย์ฮับเสร็จมันก็หลุด ลองโทรมาใหม่ลอ แม่วิน แม่วิน กราบไหว้สาพระอาจ๋ารย์ ก็บ่ตันแม่พัดอี้วันนี้อี้ โอ้ ไปฮ้องหยังวะ แม่พัดจะโทรไปหา พระครูเนาะ มันอยู่ไก๋กั๋นนะ ฮะ ป้อยแม่โทรไปหาต้านพระครูแหละ ใผ แม่พัดเจ้า โทรตะกี้นี่กะ ก็นั่นน่ะ เออ เป๋นอาจ๋ารย์พระครู บ่สบาย เจ้า บ่สบาย หายเร็วๆ เน่อ แต่ 90 เปอร์เซ็นต์แล้วแม่ ใช่ ดีอะ สบายดีก็ดีแล้ว เจ้า เป๋นห่วงพระอาจ๋ารย์พระครูเน่อ เพราะว่า เจ้า เพราะว่าอันโยมแม่ว่า เออ ตั้งว่างานน่ะ หยังก็ งานตี้ว่า ธรรมสัญจร ธรรมสัญจรน่ะ ก็ตั้งวันนั้น เจ้า บ่ได้ยินเสียงพระอาจารย์เลยเนาะ เออ เปิ้นไปไหนก็บ่ฮู้เนาะ มันเตรียมงานก่อนธรรมสัญจรแล้ว เตรียมเจ็บเฉพาะตุ๊เจ้าน่ะ ศรัทธาก็เหมือนกั๋นน่ะ ปัดโธ่ จ้วยกั๋นแต๊ๆ แต่งานสำเร็จลุล่วงไปด้วยดีอะเจ้า เจ้า เป๋นไข้กั๋นหมดเลยแหละ เจ้า ว่าจั่งใด เป๋นไข้ เป๋นไข้หวัดกั๋นนัก ยุบกั๋นนักอีกเด้อนะ โอ้ ไข้หวัดใหญ่ เจ้า มันระบาดแหม อ๋อ ไปหื้อมาใก้มาก๋ายเน่อ เออ ไปหื้อมันมาตั้งสวยงามเน่อ ฝนตกไปหมดแล้ว บ่เหลือละ ต๋ายหมดละ เออ ละลายไปหมดแล้วเนาะ เหลือจะได้ ดีแล้ว หื้อมันไปไก๋ๆ ไปหื้อมาตังนี้เน่อ เจ้า สำคัญก็คือต้องรักษาสุขภาพอะแม่ เจ้า เนาะ หาสุขภาพแข็งแรงกำเป๋นหยังอะ แม่น อาจ๋ารย์ฮักษาสุขภาพไว้เน่อกำเนี่ย เจ้า สาธุ เจ้า เป๋นห่วงพระอาจ๋ารย์น่ะ อยู่บ่ได้ยินเสียงพระอาจ๋ารย์นี่มันจะนอนบ่หลับ เนาะ หายไปไหนอะเนาะแม่เนาะ จะหายไปไหนอะ เจ้า ฟังพระอาจ๋ารย์แล้ว เออ สบายใจ๋นะพระอาจ๋ารย์ เจ้า จะได้ก็สาธุเน่อ เจ้า เจ้า ก็มีไอพ่องอยู่นะ ศรัทธานะ เนื่องจากว่ามันนั้น ก็มันยังบ่ 100% เตื้ออีกนะฮะ แม่อ้อย กราบนมัสก๋าน สงสารหลวงปู่เจ้า ยังไม่แข็งแรงดีแต๊ ผู้เฒ่าผู้แก่หมู่นี้หา กะ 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 หา อ๋อ พระอาจ๋ารย์มาแล้ว แก้วกล้าอาหารหื้อเสริม เออ น่ะ พระอาจ๋ารย์ไปแก้วกล้าได้ยังหวา ยุบกะ อันนี้คือมันจะยุบตักคน กะ สายฟอง เฮ้ย บ่เป๋นหยังเฮ้ย เออ ช่วงเนี้ย ดีละ ดีละ บ่เป๋นหยังนะ ดีละ อย่าไปถามหามัน ร่างกายแข็งแรงนี่เนาะ ถ้าบริหารตั๋วเองอย่างดีๆ ก็มันน่าจะเป๋นหยัง แต่บังเอิญว่ามันด้วยภาระหน้าตี้ตั๋วเองอย่างตั๋วเองเจ้า มันก็เลยมีปัญหา ลูกมาว่า แม่ เปิ้นจะเอาซื้อรถไฟฟ้าส่งไปหื้อแม่หน่อย โอ้ บ่เอา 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 บ่ได้ปั่นเนี่ย ก็ปั่นตวยก็ได้ก็เลยลูก ขี้คร้านปั่นกับไฟฟ้า เอาจักรยานก็เนี่ย เออ มันปั่นออกกำลังแข้งขาเฮาเนี่ย อ๋อ มันคุ้นน่ะเนาะ จะได้ก็ระวังขับรถขับลา อยู่ในซอย ไป อยู่ในซอยยังแฟนน้อย ซอยมันกว้างเนาะ เจ้า มันได้ออกมาตางนอกก็ดีละ จะได้ก็ต้องระมัดระวังหน่อยนะ จะออกก็ออกไปซอยหนึ่ง ไปลงซอยหนึ่งปู้นเนี่ย ตอนเนาะ นี่ละ จะได้ก็ฮักษาสุขภาพเน่อ เจ้า เจ้า สาธุ นมัสการเน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์เจ้า เจ้า ศรัทธาสบายใจ๋แล้วนะ แต่ก็ระวังอยู่เหมือนกั๋น เวลาอยู่ในตี้ชุมชนอย่างต่างๆ เนื่องจากว่ามันนั่น สุขภาพร่างก๋าย ในร่างก๋ายเนี่ยยังบ่ได้แข็งแรงเต็มร้อยเตื้อ ก็ยังฮู้สึกเพลียอยู่เนาะ เสียงก็ดี ไอก็ดี ยังมีอาก๋านอยู่นะ ช่วงนี้นะ ก็เนื่องจากว่าบ่ได้อันออกรายก๋านสด บ่ได้ปะได้ปบกับศรัทธาเมิน ก็หลายคนหลายท่านก็ฝากมาถามพ่องหยังพ่องนะ หลายคนหลายท่าน ก็ต้องโมทนาสาธุโดย ในเรื่องของหยังศรัทธา ในเรื่องของมหาภูตรูป มหาภูตรูปก็คือธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม หมู่นี้นะ ถ้าธาตุใดธาตุนึ่งมันพร่องลงไปเนี่ย โรคภัยไข้เจ็บก็พร้อมตี้จะเข้ามาเบียดเบียนอยู่เสมอ เนื่องจากว่าพอมันพร่องลงไป ร่างก๋ายมันก็อ่อนแอ ร่างก๋ายอ่อนแอ โรคภัยก็เข้าไปจัดก๋านตันทีเลยเหมือนกั๋น จริงๆ แล้วเนี่ย ถ้าสมมุติพระจ๋ารย์เนี่ยนะ ยกตั๋วอย่าง ถ้าฮู้ว่าตั๋วอะไร อาก๋านตั๋วเองบ่ดีตั้งแต่แรกๆ เนี่ย ฮีบไปหาหมอ ฮีบไปฉีดยา ฮีบอี้เนี่ย มันน่าจะโอเค แต่ปรากฏว่าเฮาก็กึ๊ดว่ามันจะหายนะ หาแม่บานเย็น แม่บานเย็น เจ้าแม่ เจ้า นมัสการไหว้สาเจ้า บ่สบายก่อต้าน หายแล้วเจ้า หาย เกือบหายแล้วเจ้า แม่ก็รอฟังตี้ว่าจะสวดมนต์ตวยนะ วันพระนะ ไปไหวจะได๋ ตลอดศรัทธาก็เลยเอ็นดูพระอาจ๋ารย์ ศรัทธาก็เลยว่าพระอาจ๋ารย์หยุดก่อนเน่อ อี้นะ อ๋อ ศรัทธาหลายคนก็บ่ไหว ไปไหนหัวแน่นได้ยินว่าไอ้หนอ เจ้า ฟังกั๋นตี้เก่า ตี้แม่รอสวดมนต์ตวย อย่าบทตี้นั่น เปิดหน้านั่นหน้านี่นะ เจ้า ไปไหวจะได๋ แต่จะไปไหน หมู่ฟังก็เอาเทปตี้เก่าแต๊ๆ เนี่ย เจ้า เป๋นว่าสบายก็แน่ต้าน ตุ๊เจ้าก็บ่ไหว ศรัทธาก็บ่ไหว เจ้า รักษาสุขภาพดีๆ นะต้านเน่อ เจ้า เหมือนกั๋น แม่ก็กึ๊ดว่าคงจะฟื้นมาเรื่อยๆ ละ ก๋ำลังก๋ายนี่นะ เจ้า ฟื้นเร็วๆ เน่อ เจ้า ส่วนก๋ำลังใจ๋บ่มีปัญหาอยู่แล้ว เจ้า ส่งก๋ำลังใจ๋เน่อ ขอบคุณจ๊าดนักเจ้า เจ้า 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 ขอบคุณจ๊าดนักเน่อ เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า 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 วันนั้นก็มีแม่สุนันทา ปอเสถียร แม่ยุพินนะ เจ้าก็โยมกรอุมานะ หายแซบหายสอยไปตังใดบ่ฮู้พระอาจ๋ารย์เอี่ย ก็เลยมาหื้อก๋ำลังใจ๋ มาถามมาไถ่เนาะ เนื่องจากว่ามันบ่ได้บอกศรัทธาญาติโยมอะนะ ว่าอันหายไปไหนจะใดอะเนาะ เพราะบ่ได้จัดรายก๋าน มันก็เลยบ่ฮู้กั๋น แต่ก็หื้อศรัทธาได้สบายใจ๋ได้ละว่า ฟื้นมา 90 เปอร์เซ็นต์ละ แล้วก็ก่อยอันฟื้นฟูโดยตลอดอยู่เหมือนกั๋น ศรัทธาก็สบายใจ๋ได้ พระอาจ๋ารย์อู้เถิงในเรื่องของมหาภูตรูปนะ ในมหาภูตรูปตี้พุทธเจ้าได้ทรงตรัสนะ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลมเนี่ย มันอยู่กับก๋านบริหารก๋ายตวยนะศรัทธานะ ถ้าเฮาบ่สามารถตี้จะบริหารก๋าย ตี้พระองค์ทรงตรัสไว้ในอาพาธสูตรนะ นึ่งในนั้นก็คือในเรื่องของก๋านบ่ได้ดูแลในเรื่องของก๋านบริหารร่างก๋าย อยู่ด้วยความประมาท ตี้ได้อู้ตั้งแต่แรกนั้นนะ ว่าถ้าหากว่าเฮาอันฮู้ตั๋วตั้งแต่แรก แล้วก็ไปหายูกหายา หาหมอ ฉีดยงฉีดยาตั้งแต่แรก มันก็หายอยู่แล้ว ศรัทธาเนาะ ทีนี้พออู้เถิงมหาภูตรูปเสร็จนะ แต่จริงๆ แล้วเนี่ย ศรัทธาก็ได้หันฮูปฉากหลังนะฮะ ในฮูปฉากหลังตี้พระอาจ๋ารย์นำเต่าขึ้นมาเนี่ย ย่อมมีนัยยะแน่นอน นำเต่าหื้อศรัทธาได้ผ่อเนี่ย มีนัยยะแน่ๆ เดี๋ยวพระอาจ๋ารย์ฮับแล้วนะ แม่กำปาน เจ้า สาธุเจ้าอาจ๋ารย์ บ่สบายคะนี่ หายกั๋นเมิน โอ้ย ศรัทธา มานั้นยังว่านะ อยู่บ่ได้ กึ๊ดเติงหาโรงบาล ก็เลยไปแอ่วโรงบาล โอ้ย เออ ขอหายเร็วๆ เน่อพระอาจ๋ารย์ อัน 90 เปอร์เซ็นต์แล้วแม่ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เออ ขอบคุณจัดหลาย เจ้า ขอบคุณจัดมากเน่อ เจ้า เจ้า สาธุเจ้า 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 อันก็ศรัทธา ด้วยความเป๋นห่วงเป๋นใยตี้พระอาจ๋ารย์อู้นั่นนะกะ ต่างคนต่างอันเป๋นห่วงเป๋นใยกั๋นนะ หื้อหมู่เฮาตังหลายได้เข้าใจ๋ว่า เออ โดยทั่วไปแล้วมันก็บ่ได้มีหยังอะ ชีวิตนี่นะ แม่ยุ่น โอ้ โอ้ ไหว้สาเจ้าพระครูเจ้า เจ้า แม่ยุ่นป่าซากวางจิ้น เจ้า สบายอี้ เออ สบาย สบายดีละเจ้า อ๋อ อันหน้าฝนเนาะ อันฮักษาตั๋วดีๆ เจ้า เจ้า มันตึงฝนตึงแดดนี่แหม เจ้า ก็เลยอันไข้หวัดมาเยือน มาแอ่วหา เออ ไข้หวัดแหละเจ้า ไข้หวัดมาแอ่วหาอะ เจ้า ไปโรงบาลแล้วเจ้า ฮะ ไปโรงบาลแล้วเจ้า ไปโรงบาลแล้วเจ้า ไป แต่ว่าบ่ได้นอนอะ ไปนอนอันเตียงคนไข้สัก 2-3 ชั่วโมงเนี่ย หมอก็บอกว่า อ๋อ เออ ปิ๊กได้ละอี้นะ เออ แต่ก็ไม่ยังกะ บ่ได้ยินเสียงเมินละเจ้า เป็นไงจะได้มันเนาะ ก็เลย เจ้า ถือโอกาสได้พักตวยอย่างตวย นั่นน่ะ เจ้า ฝนตกก็หาเอี้ยนให้เจ้า อันนี้ก็ตกอยู่ตลอดเหมือนกั๋นแม่ ลำปาง เจ้า บางพื้นตี้ก็ตกหนัก ในเวียงก็น้ำท่วมเป๋นบางตี้เหมือนกั๋น อ๋อ พระครูฉันข้าวกั๋นหยังเจ้า ฉันข้าวหลายอย่างเจ้า ขอหื้อสำบายดีเต๊อะเจ้า เจ้า สาธุเน่ อ อายุมั่นยืนยาว เจ้า เป๋นหยังเน่อเจ้า เจ้า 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 สาธุ เจ้า เป๋นห่วงกั๋นนะเจ้า บ่หันได้ ไปเสร็จแล้วก็ได้แอ่วหาสักกั๋นเจ้า เป๋นอย่างเดียวตึงได้หันหน้ากั๋นเนาะ เจ้า เจ้า สาธุ โชคดีนะเจ้า สาธุเจ้า สาธุ สาธุเจ้า เดี๋ยวพระอาจารย์นำสู่อันภาพปริศนา วันนี้มีเต่ามานะ เต่ามาเป๋นฉากหลัง หื้อศรัทธาได้ดูนะ สำหรับผู้ตี้ติดต๋ามพระอาจารย์ผ่านเฟซบุ๊กไลฟ์นะ แต่ศรัทธาตี้ฟังจากวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางนั่นเนี่ย ก็หื้อกึ๊ดนะ กึ๊ดแล้วจินตนาการว่านึกเถิงเต่า จริงๆ นะ ศรัทธานะ ในอันกุมสูตร พุทธเจ้าได้ทรงตรัสไว้ว่า มีเต่า เต่าอยู่ตั๋วนึ่งอะ หากิ๋นอยู่ใน เปิ้นฮ้องว่าตาฝั่งอะเนาะ ฮิมแม่น้ำ ซึ่งแน่นอนว่ามันบ่จะมีแค่เต่า มันมีหมาจิ้งจอก ซึ่งหมาจิ้งจอกนี่มันหมากิ๋นเนื้อ มันเป๋นสัตว์ตี้กิ๋นเนื้อ มันก็ได้หันเต่านะ ก็เดินเข้ามาเปื้อจะกาบกิ๋นนะ พอเดินเข้ามา เดินเข้ามา เดินเข้ามา ตั๋วเต่าเองก็ฮู้ว่าหมาจิ้งจอก สุนัขจิ้งจอกเข้ามา เปื้อตี้จะมากัดตั๋วเก่านั้นน่ะ เต่าเนี่ยจะใดศรัทธา เต่าหดหัว หดตี๋น หดหาง หดหมดเลย พอหดหมดเนี่ย หมาจิ้งจอกเองก็จะกิ๋นจะใดล่ะศรัทธา จะกิ๋นจะใดล่ะ อันกระดองก็แข็งเหีย จะขบจะใดก็บ่ได้ หยังจะใดก็บ่ได้นะ อันหมาก็ลวกนะ หมาจิ้งจอกบ่เข้าไปขบทันทีทันใดนะ ก็พยายามได้ดูอยู่ห่างๆ ดูอยู่ห่างๆ แต่ถ้าหากว่าเต่าชูหัวขึ้นมา หรือว่ากางตี๋นออกมาเนี่ย ก็จะเข้าไปขบเลย ซึ่งตั๋วเต่าเองก็ฮู้ตั๋วว่าหมาจิ้งจอกเนี่ย จ้องตี้จะขบตั๋วเองอยู่ จ้องตี้จะขบตั๋วเองอยู่ ก็บ่ยอม บ่ยอมโผล่หัวโผล่หาง บ่ยอมโผล่ตี๋นตึงสี่ตี๋นเนี่ย ตี๋นหน้าตี๋นหลังนี่นะ บ่โผล่ แล้วอัน ตั๋วอันหมาจิ้งจอกก็ โอ้ย หนังเฝ้าปองปอก่ายปอแกน เหมือนแต๊เหมือนว่า ถ้าบ่ได้กิ๋นละฮะนะ ถ้าบ่ได้กิ๋นละฮะ แล้วก็เลยเดินหนีไปเหีย บ่ได้กิ๋นสักกำ ตึงบ่ได้กิ๋น ในปริศนาธรรมเนี่ยเนาะศรัทธา โดยปกติเนี่ย ถ้าเต่ามันฮู้เท่าบ่เถิงก๋าร เต่าบ่มีสติสัมปชัญญะ เต่าบ่มีปัญญาว่าใผเนี่ยมันจะเข้ามาหาตั๋วเก่า ตั๋วเก่าอาจจะถูกขบ ได้ฮับก๋านบาดเจ็บ หรือไม่ก็พิกลพิการ หรืออาจจะต๋ายในตี้สุดก็ได้ ถ้าเต่าบ่มีสติสัมปชัญญะ บ่มีปัญญา บ่มีความเข้าใจ๋อย่างนี้นะ แต่เต่าตี้ได้นึกเถิงเนี่ย เป๋นเต่าตี้ฉลาด คราใดก็ต๋าม ตี้อันจะเยียะหื้อหกส่วนเนี่ยเนาะ มีหัว มีหาง แล้วตี๋นตึงสี่ รวมเป๋นหกเนี่ย เวลาจะออกมาสำรวจสังเกตผ่อเนี่ย จะบ่เอาหางโผล่เข้ามา ออกมา จะบ่เอาตี๋นตึงสี่โผล่ออกมา หัวก็ออกมาบ่หมด โผล่ขึ้นนิดหน่อย พอหื้อได้หันนิดหน่อย พอหื้อได้กลิ่นนิดหน่อย เพราะเป๋นจาอี้เนี่ย อย่าว่าแต่สุนัขจิ้งจอกเลย หยังกระจ่างเต๊อะ คงหมดอาลัยต๋ายอยากแน่ๆ กระดองมันแข็ง พระเจ้าก็ได้ตรัสเปรียบเทียบในเรื่องของอินทรีย์ตึงหก อันนี้หื้อศรัทธาได้พิจารณากับตั๋วเฮาตั๋วเก่าอะเนาะ ว่าอินทรีย์ตึงหกมีหยังพ่อง มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ หกตั๋วอย่างเนี่ย ซึ่งก๋านใจ๊ชีวิตโดยธรรมชาติ เหมือนตั๋วเต่าเองเนี่ยนะ จะหดอยู่ตลอดได้ก็บ่จะได้ ซึ่งมันจะต้องเดิน เอาตี๋นออกมาเดินเสาะหากิ๋น มันก็ต้องออกมาตึงหมดอะ ตึงหกส่วนเนี่ยต้องออกมา แต่ว่าในคราวตี้มีภัยนั้นเนี่ย เต่าก็ต้องฉลาดปอ เหมือนกับอินทรีย์ตึงหกนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตึงต๋าก็ดี ตึงหูก็ดี ตึงจมูกก็ดี ตึงลิ้นก็ดี ตึงก๋ายก็ดี ตึงจิตก็ดีเนี่ย ในแต่ละทวารจะเป๋นอิสระต่อกั๋น ต๋านะ ไปหันหยังอะ ต๋าก็ไปเห็นฮูป มันเนาะก็ ต๋าก็ไปเห็นรูป พอต๋าเป๋นเห็น ต๋าเห็นรูปแล้ว ก็บ่ได้ถือเอานิมิต บ่ได้ถือเอาอนุพยัญชนะ ปฏิบัติเพื่อตี้จะสำรวมอินทรีย์ความเป๋นใหญ่ก็คือต๋า จักขุนทรีย์เนี่ยนะ เมื่อถ้าบ่สำรวม ถ้าบ่สำรวมก็คือบ่ได้หดหัว หดเท้า หดหยังนี่นะ ก็จะเป๋นเหตุหื้ออกุศลธรรม คือหยัง คืออภิชฌาและโทมนัสเข้าครอบงำ อภิชฌาและโทมนัส ความอยากได้ อยากใค่ อยากมี ความเศร้าใจ๋ เสียใจ๋ ตรอมใจ๋ บ่ชอบใจ๋ มันเกิดขึ้นแน่นอน เพราะหยัง เพราะว่าบ่มีก๋านสำรวม ห้ามต๋า มึงเห็นรูปได้ก็บ่ได้ เหมือนเต่าเนี่ยจะหดหัวตลอดโดยบ่ออกมาได้ก็บ่ได้ ธรรมชาติของต๋าก็คือเห็นนะ ตั๋วจักขุนทรีย์ อินทรีย์คือต๋าเนี่ย มีความเป๋นใหญ่ในก๋านเห็นรูป พอเห็นรูปแล้วเนี่ย เกิดความโลภนะ เกิดความเกลียด เกิดความหลง นั่นแสดงว่า ถ้าเปรียบเหมือนกับเต่า มันโผล่หื้อหมาจิ้งจอกครบเรียบร้อย ในชีวิตของหมู่เฮาก็เช่นเดียวกั๋นนะ ในก๋านใจ๊ชีวิตแต่ละวันเนี่ย มันจะต้องโผล่มาตึงหกตั๋วอย่างเนี่ย และอารมณ์ตี้เข้ามากระทบ ก็จะกระทบส่วนใดส่วนนึ่ง พอมากระทบแล้ว ก็ก่อหื้อเกิดหยัง ก่อหื้อเกิดเวทนา เกิดชอบ บ่ชอบ พอเกิดชอบบ่ชอบแล้วก็ก่อหื้อเกิดอภิชฌา ก่อหื้อเกิดโทมนัส ก่อหื้อเกิดความโลภ ความโกรธ ความหลง ความมืดบอดเข้าครอบงำ พอสิ่งเหล่านี้เข้าครอบงำเมื่อใดแล้ว แสดงว่าถูกหมาจิ้งจอกคบเรียบร้อย หมาจิ้งจอกมันเปรียบเหมือนกับอันอารมณ์ตี้ชอบก็ได้กัดใจ๋เอา หรือเป๋นหมาจิ้งจอกตี้บ่ชอบก็ได้คบเหมือนกั๋นนะ อาจจะคบหัว คบหาง คบตี๋นนึ่ง สี่ข้าง ข้างในข้างนึ่งอะ เพราะว่ามันเป๋นส่วนนึ่งของร่างก๋ายของตั๋วเต่า จริงๆ เนี่ย ในเรื่องของเต่า พุทธเจ้าได้ทรงตรัสไว้ เปรียบเทียบไว้ มีนัยยะหลายประก๋าน วันเนี้ยก็นำประก๋านในส่วนของก๋านสำรวมว่า เมื่อใดก็ต๋าม ต๋าไปหันรูป หูได้ยินเสียง จมูกไปได้กลิ่น ลิ้นไปลิ้มรส ก๋ายไปสัมผัส แล้วก็ใจ๋เนี่ยไปรับรู้สภาพธรรม หรือว่าอารมณ์แห่งธรรมเนี่ยเข้ามากระทบแล้ว ตั๋วสติสัมปชัญญะนะ ตั๋วฮู้ตั๋วอยู่เสมอ ฮู้ตันอยู่เสมอนะ สติแปลว่าการรู้ตัว การรู้ทั่วนะ สัมปชัญญะก็คือรู้ทั่วรู้พร้อม หันเนี่ยหัน แต่หันแล้ว ก่อนตองเกิดความอยาก ตั๋วสติก็เข้าไปฮู้ว่ามันอยาก เศร้าใจ๋ ตั๋วสติก็ไปฮู้ว่ามันเศร้าใจ๋ เพราะแต่ละสิ่งแต่ละอย่างนั้นเนี่ย อะหยังก็จ่างอะ ตี้มันมากระทบแล้ว มันโดยธรรมชาติของปุถุชนผู้ตี้บ่ได้สำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ หรือว่าบ่ได้ฝึกก๋าย ฝึกวาจ๋า ฝึกใจ๋มาเนี่ย ย่อมถลำลึก พอถลำลึกแล้ว มันเหมือนกับอันเต่าตี้โง่เขลา มันบ่ฮู้ว่าหมาจิ้งจอกเนี่ยเป๋นศัตรู๋ ถ้าตั๋วเต่าบ่ฮู้เรื่องฮู้ราว ได้ยินก็ต๋าม หันก็ต๋ามว่าหมาจิ้งจอกเข้ามาใก้มาใก้ ตั๋วเองมีประสบก๋ารณ์ก็ยื่นคอไปดู ยื่นคอไปดม กั๋วบ่หันก็ยื่นยาวไปติ๊กๆ หมามันก็ขบเอากับหมาป่า หมาจิ้งจอกขบเอา ต๋ายสถานเดียว เวลามันขบแล้ว ขบมันเคี้ยวจะต๋าย บ่ฟื้น เหมือนกั๋นนะศรัทธานะ ความโลภ ความโกรธ ความหลงเนี่ย มันรุนแรงมากกว่าเขี้ยวของหมาจิ้งจอกแหม มันกัดบ่ปล่อย เพราะเฮาไปเผลอ เผลอปล่อยหื้อมันกัด เนี่ย อยากได้นั่น อยากได้นี่ เกิดความอิจฉาริษยา คนนั้นได้ดีจะอั้น คนนี้ได้ดีจะอี้ ทนบ่ได้ ถูกขบเรียบร้อย หรือก่อเกิดตั๋วโทมนัส ก่อเกิดความโกรธ โทสะ ความขัดใจ๋ เคืองใจ๋ บ่ปอใจ๋ขึ้นมา สิ่งเหล่านี้มันเข้ามาเสร็จเรียบร้อย มันถูกขบเรียบร้อย เหมือนหมาป่าตี้มันขบเอา ขบเอา สุดท้ายเฮาก็ไปเหลือหยัง ถ้าเป๋นเต่าก็ต๋ายสถานเดียว ถ้าหากว่าหมู่เฮาปล่อยนะ ต๋ามตี้พระพุทธองค์ได้ทรงตรัสเนี่ยนะว่า ปล่อยปละละเลย บ่ได้สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋นั้น บ่ได้อยู่ถิ่นตี้มันควรอยู่ ไปเซาะแสวงหาเรื่องราวต่างๆ อารมณ์ต่างๆ ตี้อยู่ภายนอกเนี่ย เข้ามาสู่ตั๋วเอง เปิ้นฮ้องว่านำภัยเข้ามาสู่ตั๋วเก่า มันก็จะเยียะหื้อเฮาเนี่ยบ่มีความสุขใจ๋ได้เลยนะ ถูกขบเรียบร้อย หมู่เฮาตังหลายเนี่ย เฮาจะเป๋นเต่าประเภทใด ประเภทเต่าตี้มีสติสัมปชัญญะ คอยระแวดระวัง ตั้งอยู่ในความบ่ประมาทอยู่เสมอ หรือเฮาเป๋นเต่าตี้บ่มีสติ บ่มีสัมปชัญญะ บ่ฮู้เรื่องฮู้ราว ถูกหมาจิ้งจอกนะ เขาจัดก๋านอย่างเต็มที่ ขบเต็มเหนี่ยวนะ ขบเต็มที่ ขบเต็มเหนี่ยว แล้วเฮาก็อย่าหวังนะ ว่าตั๋วเฮาเองเนี่ย จะรอดป๊นจากสิ่งตังหลายเหล่านั้น มันมีตางป๊นได้เลย เพราะเฮาไปเผลอ เผลอหยัง เผลอหื้อสุนัขจิ้งจอกมันขบเอา อันนี้แค่สุนัขจิ้งจอกนะ มันบ่ใจ้มีแค่หมาจิ้งจอก มันมีเสือลู มันมีสิงห์ลู มันมีหยังต่อหยังลู ตี้มันจะมาขบกั๋นน่ะ งูหั้นเหรอ มันก็ ในด้านหลักธรรมตี้พระพุทธเจ้าได้ทรงตรัสไว้เนี่ย มันพร้อมตี้จะเข้ามาขบอยู่เสมอ มีหยังพ่อง มีอวิชชาวิสมะโลภะ ความโลภ เพ่งเล็งอยากจะได้ของ โดยตี้บ่เลือกหน้า เปิ้นฮ้องว่ามีละโมบโลภมาก มุ่งแต่จะเอาแต่ส่วนเดียว ซึ่งจิตตี้มุ่งจะเอาแต่ส่วนเดียว มีความละโมบอยู่เสมอนั้น มันบ่แยกแยะ บ่กึ๊ดหน้า บ่กึ๊ดหลัง บ่มีบาป บ่มีบุญ บ่นึกเถิง มุ่งแต่จะเอาอย่างเดียว มันก็บ่ต่างหยังกับหมาจิ้งจอก เนี่ย ตั๋วอวิชชาวิสมะโลภะ ต้องได้ บ่ได้บ่ยอมเนี่ยนะ นั่นแสดงว่าถูกขบเรียบร้อย และนอกจากนั้น สิ่งตี้มาขบแหม ขบใจ๋ของเฮาถ้าเผลออะ คือความพยาบาท ความพยาบาท หันมอง หันมุ่งไปตี้ก๋านปองร้าย กึ๊ดร้ายต่อทรัพย์สิน ต่อร่างก๋าย มีความแค้นใจ๋ เคืองใจ๋ อาฆาตพยาบาท จองก๋รรมจองเวร ถ้าเผลอมันจะเป๋น จิตก็ถูกขบไปเรียบร้อย ตั๋วจิตเป๋นอิสระ แต่ว่ามันบ่สำรวมต๋า หู จมูก ลิ้น ก๋าย ใจ๋เหีย ถูกพยาบาทขบเรียบร้อย บ่มีความสุขแน่นอนฮะ ทายาจะใดกำจะหาย เพราะเขี้ยวมันคม หมู่นี้นะ และเขี้ยวมันมีปิ๊ดตวย ปอความเจ็บปอเตื้อ มีแหม มีความโกรธเข้ามาแหม โกธะ ตั๋วความโกรธ ความโกรธเกิดขึ้นกับใผ จิตใจ๋ก็จะมีก๋านพลุ่งพล่าน ฟุ้งซ่าน เดือดดาล หงุดหงิด รำคาญ หาเรื่องหาราว นี่ ถูกขบหรือยัง ถูกขบเรียบร้อย และนอกจากนั้น ถูกหยังขบแหม ถ้าบ่มีก๋านสำรวมระวังนี่นะ ถูกอุปนาหะ ก๋านผูกใจ๋เจ็บ อาฆาต มาดร้าย พยาบาท จองก๋รรมจองเวร บ่ลืม บ่ปล่อย บ่วาง บ่ป๋ง ถูกขบ ถูกอุปนาหะ ความผูกใจ๋เจ็บขบเรียบร้อย บ่ปอนะ ถูกมัคคะขบแหม มัคคะคือก๋านลบหลู่บุญคุณ บ่ฮู้จักบุญคุณ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระพุทธพระธรรมพระสงฆ์ คุณของบุคคลตี้เปิ้นมีคุณูปการต่อสังคม ต่อเฮา ต่อเขาจะใดก็จ่างเต๊อะ แต่คนเหล่านี้เนี่ย ถ้าถูกตั๋วมัคคะ ก๋านลบหลู่บุญคุณเกิดขึ้นแล้ว มันก็จะเยียะหื้อเหมือนกับว่าตั๋วเองนั้นเนี่ย เป๋นผู้ตี้จะใด เป๋นผู้ตี้เข้าข้างตั๋วเก่าอะ ว่าตั๋วเองดีกว่าเปิ้น เก่งกว่าเปิ้น หยังกว่าเปิ้น แล้วก็ไปลบหลู่บุญคุณเปิ้น บ่ฮู้จักบุญ บ่ฮู้จักคุณ บ่ฮู้จักปฏิการะตอบแทนนะ นอกจากนั้น ถูกสัตว์ร้ายขบแหมคือหยัง ปลาสะ ปลาสะคือก๋านตี๋ตั๋วเสมอนะ ก๋านตี๋ตั๋วเสมอนั้นเนี่ย ตะกี้ข่มเปิ้นมาก่อ ปลาสะก็คือตี๋ตั๋วเสมอ ว่าเฮาก็คนนึ่งละ เก่งคนนึ่งละ เฮาก็คนคนนึ่งละ อี้นะ ตั๋วปลาสะ สัตว์ร้ายตั๋วนี้เข้ามาคบเมื่อใด เฮาก็จะบ่ได้ฮับความฮู้ความเข้าใจ๋สิ่งดีๆ จากคนอื่น เพราะเฮาไปทัดเทียบเหีย เฮาก็เลยบ่ได้สิ่งตี้ควรจะได้ ได้ยินก็ต๋าม ได้ฟังก็ต๋าม ได้เข้าใจ๋ก็ต๋าม จะบ่มีเกิดขึ้น บ่เตื้อ ถูกสัตว์ร้ายคือตั๋วอิสสาหรืออิจฉา ความริษยา เข้ากัดเรียบร้อย หันใผได้ดีบ่ได้ หันโน่นคนนั้นคนนี้ได้ดีบ่ได้ มันถูกคบ คบเฮาติ๊กๆ อะ แสดงว่าเฮาเผลอ ก็เผลอยื่นหัวยื่นหาง หรือไม่ก็ยื่นอันตี๋นหน้าก็ดี ตี๋นหลังก็ดี ข้างใดข้างนึ่งเนี่ยโผล่ขึ้นมา มันก็คบกะ คบแน่ บ่ได้นะ ถูกแง่แหม ถูกมัจฉริยะ ความตระหนี่ ซึ่งก็ถือว่าเป๋นอสรพิษ เป๋นสัตว์ร้าย ตี้เข้ามาคบ ตี้เข้ามาจัดก๋าน มัจฉริยะก็คือความตระหนี่นะ ความตระหนี่ถี่เหนียว ความขี้จิขี้ถี่นะ ขี้จิแฮง ขี้จิเข้า ขี้จิของ คือคนขี้จิเนี่ย เป๋นคนตี้อันชอบเอาเปรียบคนอื่น ตี้ของคนอื่นนี่ใค่ได้ ไอ้ตี้ของคนอื่นนี่ขี้จิขี้ถี่ พอจิตมันขี้จิขี้ถี่ มันก็ติดดึ๊บอยู่หั้นนะกะ มันเหมือนกับอันถูกถังขยะเนี่ยครอบไว้ มันก็เอาความเหม็นไปไหน มันจะครอบของความเหม็นนั้นนะ ขังไว้หั้นนะ ไปไหน นะ ศรัทธาตังหลาย ตี้พระอาจ๋ารย์ได้นำตรงนี้ขึ้นมาเนี่ย ทำหื้อนึกเถิงเนาะ นึกเถิงในช่วงตี้อันเป๋นไข้หวัด มันก็เยียะหยังได้ละนะ ก๋ำลังวังชาก่ำเต๋ม ไข้ก็ขึ้น อะหยังแหมอะ คอก็เจ็บ ไอก็ไอนี่นะ มันก็เลยหาโอกาสนะ ในช่วงตี้ทนในนั้น ตี้พระอาจ๋ารย์ว่านะ ทนในนั้นคือมีโอกาสได้ศึกษา มีโอกาสได้อ่านเรื่องราวตี้พระพุทธเจ้าได้ทรงตรัสเปรียบเทียบ ว่าในบางทีบางครั้งเนี่ย เฮาเผลอ เผลอต๋า เผลอหู เผลอจมูก เผลอลิ้น เผลอก๋าย เผลอใจ๋ เผลอใจ๋ เผลอหยังเข้าไปเนี่ย พอเผลอปุ๊บเมื่อใดแล้ว เฮาถูกคบทันที บ่แผลใหญ่ก็แผลน้อย ถ้าสุนัขจิ้งจอกหรือหมาจิ้งจอกเก่งๆ ซ้ำฮ้ายกะ หนีไปตันหยังอะ ก็ยิ่งไปเจอเต่า สมมุติว่าเฮาเป๋นเต่าเนี่ย เฮาจะเป๋นเต่าตี้ฉลาด หรือเฮาจะเป๋นเต่าตี้โง่เขลา ถ้าเฮาเป๋นเต่าตี้ฉลาด เฮาฮู้ตันว่าหมาจิ้งจอกเนี่ยมันจะมาตางไหน อยู่จะใด อยู่ใก้อยู่ไก๋ และบ่ยั่วยวนตวย บ่ยั่ว บ่ใจ้ว่าเอาหัวไปล่อหื้อสุนัขจิ้งจอกเนี่ยเข้ามาหา เอายื่นตี๋นหื้อมันคบเนี่ย บ่มี ระวัง ระแวดระวังอยู่เสมอ นั้นก๋านคุ้มครองอินทรีย์ตึงหกเนี่ย ก็เป๋นหน้าตี้ของหมู่เฮาตังหลายว่า เมื่อตึงต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตึงหกข้อ หกประก๋านเนี่ย ทำหน้าตี้นะ ในก๋านตี้จะไปหันรูป ได้ยินเสียง ได้กลิ่น ได้ลิ้มรส ได้สัมผัส แล้วก็ได้เข้าใจ๋ตี้มันมากระทบนั้นเนี่ยนะ หื้อประกอบด้วยสติสัมปชัญญะ ประกอบด้วยสติปัญญาตวยนะ กระทบก็กระทบแล้วจะใดอะ ต๋าไปหันรูปแล้วมันจะใด ผัสสะเกิดขึ้นก่อหื้อเกิดเวทนา ชอบบ่ชอบ มันเป๋นเรื่องปกติ ถ้าชอบแล้วมันจะใด ถ้าบ่ชอบแล้วมันจะใด ชอบแล้วมันสุขใจ๋ ก็ว่ามันตุ๊กข์ใจ๋ ถ้าเกลียด ถ้ารังเกียจเดียดฉัน มันสุขใจ๋หรือมันตุ๊กข์ใจ๋ ตั๋วปัญญามันเกิด แล้วก็เฮาจะคุ้มครอง ตี้พระพุทธเจ้าตรัสในเรื่องของตั๋วอวิชชา โทมนัสบ่สามารถตี้จะเข้ามากล้ำกลาย ในชีวิต คือในใจ๋ของเฮาได้เลย เพราะมันตื่นอยู่เสมอ แคล่วคล่องว่องไว สังเกตหันตัน ฮู้ตัน เข้าใจ๋ตัน ผันแปรไปต๋ามนั้นนะ อยู่ไปต๋ามนั้น แต่เข้าใจ๋ไปต๋ามนั้น มันก็จะเยียะหื้อความเป๋นอยู่เนี่ย บ่ได้ถูกสัตว์ร้ายเข้ามาขบ เข้ามากัด หื้อใจ๋ของเฮาเป๋นแผล หื้อใจ๋ของเฮานี่เวอะหวะ หรือแม้กระทั่งว่าใจ๋ของเฮาเนี่ยถูกขบแบบหื้อมันต๋ายเนี่ย ก็คือต๋ายจากความดี มันอยู่บ่ได้แล้ว เพราะว่าเชื้อไวรัสของอันเชื้อพิษนะ ของเขี้ยวหมาจิ้งจอกนะ มันมีปิ๊ดเหมือนกั๋น สิ่งตี้มันมีปิ๊ดตี้มาขบใจ๋ของเฮาก็ยิ่งมีปิ๊ดมากกว่านั้น ทรมานตึงกลางวันตึงกลางคืน ทรมานตึงจาตินี้จาติหน้า ถ้าเฮาบ่ระแวดระวัง เฮาก็แย่ เฮาก็มีปัญหาตี้โดยตลอดเนาะ ศรัทธาเนาะ ดังนั้นเนี่ยก็คืออันศรัทธาตังหลายได้ระลึกเถิงเต่าไว้นะ บ่ใจ้ไปหดหัวอย่างเดียวนะ ฮู้เรื่องฮู้ราวนะ ฮู้ แต่มีก๋านสำรวม มีก๋านเข้าใจ๋สิ่งตี้มันเกิดขึ้นนั้นๆ ได้อู้กั๋นอยู่เสมอนะว่า ความจริงตี้มันปรากฏขึ้น เฮาจะไปแปรเปลี่ยนความจริงนั้น มันบ่ใจ้วิสัยตี้เฮาจะไปแก้ไข แต่ว่าเฮาเนี่ยสามารถปรับอยู่กับมัน โดยตี้เฮาบ่ทุกข์ทนทุรนทุรายอยู่กับมัน เพราะเฮาฮู้ว่าสภาพมันเป๋นแบบนั้น ความจริงมันเป๋นแบบนั้น เพราะเฮาเข้าใจ๋ตี้อี้แล้วนะ ศรัทธานะ เฮาก็จะปลอดภัยประดุจดังเต่านะ ตี้ระแวดระวังบ่ถูกสุนัขจิ้งจอกเข้ามาขบนะ ศรัทธาเนาะ ทักทายศรัทธาอันตางเฟซบุ๊กไลฟ์กำเน่อ บ่ฮู้ว่าหายไปพ่องหรือไม่นะ แม่สมจิต ทักทายพระอาจ๋ารย์มา สาธุนะ ถ้าก่อนหน้านั้นก็บ่ฮู้แล้วเน่อ บ่หันแล้วเน่อ มันหายไป โยมทัดดาว ชัยป้อมนะ กราบสาธุค่ะนะ สาธุด้วยเน่อ อันเห็นแต่เต่าสองตั๋วเจ้า อันนี้ต๋อนแรกๆ ก็คืออย่างนี้เนาะ แล้วก็แม่โพธิ์ทอง อินทร์สุวรรณ หายดีละกา ก็ยังบ่ 100% เนี่ยนะ ศรัทธานะ ตึงเสียงตึงร่างก๋ายเนาะ โยมแม่ตาล มุงพุ่มสายนะ สาธุด้วยเน่อนี่ ติดต๋ามพระอาจ๋ารย์ตลอดนะ สาธุโดย แม่กับศรีขันแก้ว กับสาธุ สาธุ แม่พิสมัย ศรีเศรษฐ ศรีเทพธำรง หายเร็วๆ เน่อนะ ขอบคุณจ้าหลายกู้ๆ คนเน่อ แม่สุนันทากาดีนะ หายแล้ว หายแล้วนะ วันนั้นแม่สุนันทามาฮู้เลยว่าพระอาจ๋ารย์แย่ ศรัทธา ตะเดื่อก็หันอาก๋านพระอาจ๋ารย์ก็แย่ตั้งแต่แรกๆ แล้วนะฮะ แต่เนื่องจากว่าภาระหน้าตี้เนาะ ตึงเปิ้นตึงตั๋ว แม่บุญยืน จันทร์สุริยะ นี่ ทักทายมา สาธุด้วยนะแม่เน่อ อัน แม่สังวาลย์ จันทร์แก่น กับสาธุเจ้า โยมอันกรอุมา สาธุด้วยเน่อนะ ปริศดาธรรม พักผ่อนนักๆ ตวย แล้วก็ปี้สาวปี้บัวคำ วิชัยวงศ์ พักผ่อนเน่อ แม่กองคำ นันตาปลูกนะ ฉากหลังคืออะหยังแน่ คือเต่านะแม่นะ เดี๋ยววันหลังจะเอาอันในนัยยะตี้พุทธเจ้าได้ทรงตรัสเปรียบเทียบดังเต่ามาแหมเนาะ หาแม่พิมพ์ เจ้า วันนั้น ฮะ วันนั้นหยังก็ ไลน์ไปหาพระอาจ๋ารย์ เป๋นว่าจะ เป๋นเทพอี้เนาะ เทพ เป๋นพระอาจ๋ารย์ตอบมาเหมือนกั๋นนะว่า บ่สบาย เป๋นไข้หวัดใหญ่น่ะ เจ้า โอ้ ปอหลวงก็เป๋นแล้วเนาะ ปอหลวงได้ ปอหลวง ปอหลวงนัก นัก ปอพระอาจ๋ารย์นี่แหละ ยังบ่ฟื้นกั๋นกำเตื้อ มันยังบ่เต็มร้อยกั๋นเลยแหม ยังสะลึมสะลือกั๋นอยู่ ไข้หวัดใหญ่นี่มันจะธรรมดานะ มันปวดเนี่ย โอ้ย มันยอมฮับเลยอะ อ๋อ พระอาจ๋ารย์กึ๊ดว่าผมเป๋นหยังนี่แหละ ทนบ่ไหวหยัง ต้องฮ้องอ่อนไปหาหมอเลยอะ อันแม่แก้ว แม่แก้วก็โทรมาหาว่า พิมพ์โทรหาพระอาจ๋ารย์นะ ว่าแม่แก้วก็เป๋นห่วง โอ้ คนมันบ่แห้วนะ คนตี้ฟังพระอาจ๋ารย์นะ ใช่ เป๋นห่วง แล้วก็ได้บอกเขาแล้วว่าเปิ้นสบายเนาะ เจ้า เปิ้นอันเป๋นไข้หวัดใหญ่นะ เออ เจ้า เออ สาธุตวย เอา แม่แก้ว แม่แก้ว อันหื้อโทรหาอีก แม่แก้วโทรหา ตึงจะโทร ถามว่าโทรก่อไอ้น่ะ เจ้า โทรกาไอ้น่ะ ขอบคุณจัดหลาย ขอบคุณ เอาไว้หาอันโรงพยาบาลนี่ เออ โรงพยาบาลนะ กึ๊ดตึงหาโรงพยาบาลอย่า เออ กึ๊ดตึงหาโรงพยาบาล เจ้า ไปนอน 2 ชั่วโมงเนาะ ไปนอน 2-3 ชั่วโมงก็หา นอนดูอาก๋านพระอาจ๋ารย์นะ แม่นน่ะ หมอเปิ้นดูอาก๋าน เปื้อเปิ้นเอาเลือดไปตรวจตวย เอาเลือดไปตรวจตวยเจ้า เจ้า เจาะเลือด พิมพ์นี่แช่มกว่าหมู่นี่ ฮะ แม่พิมพ์นี่แช่มกว่าหมู่นี่ แช่มอีก เออ อันหมอถามเหมือนกั๋นนะ เพลียก่อ อย่า จริงๆ มันเพลีย พระอาจ๋ารย์ โอ้ เพลียเลาะ อย่า กั๋วเปิ้นนอนโรงพยาบาล ถ้าเพลียก็ได้นอนน่ะ บ่ได้นอน เออ ถ้าเพลียก็รับรองอ่ะ เดินลงน้ำเกลือแล้วนอนโรงพยาบาลแน่นอนอ่ะ เจ้า โอ้ ดีละ ใจ๋ดีละเด้อพระอาจ๋ารย์ เจ้า ขอบคุณจัดหลายแม่ ดีขึ้น เสียงก็อันยังบ่ปกติ แต่ก็นั่งนั่นอยู่ ปกติเตี้ย เสียงอะ เสียง เจ้า อันไหนตี้ได้ก็บอกเนาะ เจ้า ขอบคุณแม่แก้วตวยเน่อแม่เน่อ เจ้า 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 สาธุแม่พิมพ์ เจ้า เจ้า แม่สมจิต แล้วก็แม่อรำไพนี่ ฟังพระอาจ๋ารย์อยู่ แม่น้อง แม่น้อง แม่สมจิต แล้วก็แม่อรำไพนี่ ฟังพระอาจ๋ารย์ อาจ๋ารย์ เจ้า น่ะ นึกว่าบ่ได้ยิน ได้ยินกา เจ้า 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 ได้ยินแล้วเจ้า เออ น่ะ เป๋นจะใดของเจ้าบ่สบาย แม่ปี้ยุตวย นึกว่าบ่ได้ยิน เจ้า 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 ได้ยินแล้ว น่าจ้ะ หายแซดหายแซวอะ บ่ได้ยิน พระอาจ๋ารย์ต้องคุ้นยังอู้ตวยอะ แม่ต้องปิดวิทยุก่อน หายแซดหายแซวอะ เออ ท่าน เออ แม่น้องลืมวิทยุกา เออ เป๋นไร โอ้ แม่บ่ได้เปิด อ้าว มันเสียงมันยังสะท้อน แม่บ่ได้เปิด ปิด แม่บ่ได้เปิดเจ้า โอเค โอเค อันนี้ดีละ ตะกี้มันสะท้อน ดีละเจ้า เจ้า เออ ถ้าพระอาจ๋ารย์หายดีๆ น่ะ เจ้า แม่จะหื้อพระอาจ๋ารย์มาเอาออมสินไปเหียเด้อ ได้กะ ก็เดี๋ยว อัน แล้วแม่ว่าจะบ่ไปนะ เจ้า ว่า เออ พระอาจ๋ารย์ว่างไม่ได้ก็ โทรมาบอกแม่แล้วแม่จะเอา มันเต็มแล้ว เธอเอาไปอ่ะ ได้กะ ได้กะ เดี๋ยวอัน มันยังบ่เต็มร้อยเตื้อ เดี๋ยวนี้นะ รอมันเกินร้อย ถ้าพระอาจ๋ารย์หายดีๆ มันจะหื้อมาเตี้ย เนาะ ช่วงนี้ จะหื้อมาเตี้ย ช่วงนี้ใผก็ตึงใค่หื้อพระอาจ๋ารย์เข้าไปหาช่วงนี้นะ เออ มันพระอาจ๋ารย์ยังบ่หายดีแต๊ ได้ฟังไปไหนเตี้ย ถูกต้องเจ้า เจ้า ก็ต้อง ขอหายเร็วๆ นะเจ้า เจ้าก็ฟังอยู่ตึงวันนะเจ้า เจ้า จะได้ก็ฮักษาสุขภาพนะแม่น้องนะ สาธุ สาธุเจ้า เจ้า สาธุแม่ทำนอง สาธุเจ้า สาธุเจ้า โยมคำสุขโยธิน แล้วก็แม่มาลีนะ สาธุตวยนะแม่มาลีนะ ป้ออันยงยุทธ มณีวรรณ แม่อุไรกันกอง นี่ อันชัดเจนดี เวียงป่าเป้านะ แม่อุไรจะอยู่ใก้ๆ นะ โยมแม่วลัยพร ฟูสิทธิทรัพย์ ไหว้สาพระอาจ๋ารย์ ติดต๋ามอยู่เน่อ แล้วก็แม่กุลปราณี สิบพลาง นมัสก๋านพระอาจ๋ารย์มา สาธุนะ บ่ได้ปะกั๋นเมินแล้วเนาะ สายสุดท้าย ศรัทธาสารภี เจ้า นมัสก๋านเจ้า เจ้า แม่ว่าท่านหายไปไหน เป๋นว่าหายไปไหน หายไปแอ่วโรงพยาบาล เจ้า โอ้ ท่าน มันเป๋นแต๊เน่อ โอ้ มันแต๊เนี่ยกะ โอ้ โอ้ หนัก มันอยู่ไหนกิ๋นไหนบ่ได้เน่อเจ้า ถูกต้องเจ้า โอ้ ไข้ก็ขึ้นวุดวุด ไอกะไอ นอนจะปอเจ็บแอว เจ็บหมดอะ เจ็บแอว เจ็บหลัง เจ็บก้น เจ็บหมดอะเจ้า เจ็บ เจ็บ เจ็บบอกใหม่บ่ได้ เออ โอ้ เจ้า รุนแรงแต๊ เจ้า แต่ต๋อนนี้อาก๋านเจ็บมันก็ยังมีน้อยๆ อยู่ แต่ เจ้า ดีขึ้นเยอะแล้วเจ้า ดีขึ้นเยอะละ เจ้า แต่ต้านไอมากกว่าเจ้า ยังมีอาก๋านไออยู่เจ้า อ๋อ ยังมี มันอยู่ไก๋กั๋นเนาะ เออ เดี๋ยวพระอาจ๋ารย์จะไปกิ๋นอันยาอันก็แม่สุนันทาเอานั่นมาหื้ออยู่ เนี่ยก็ เจ้า น้ำเผิ้งแจ่บ่านาวนั่นน่ะ อ๋อ น้ำเผิ้งบ่านาวอะเจ้า เจ้า แม่สุนันทาเปิ้นเอาทำมาหื้ออยู่ เจ้า เจ้า ถ้าได้กิ๋นอันนี้ก็ดีแล้วเจ้า เจ้า เจ้า ดีละ จะได้กระหาย อันนั้นก็ เจ้า สุขใจ๋ อันสุขก๋ายสุขใจ๋ ตึงเปิ้นตึงตั๋วนะแม่เน่อ เจ้า ก็แม่ อันแม่ โยมแม่ก็ว่า เอ๊ะ วันนี้จะว่ามีเต่าแล้วท่านมีไหน เออ ก็เดี๋ยว โอ้ โห โอ้ อ๋อ อันหันตึงเต่า หันตึงพระอาจ๋ารย์น่ะเนาะ เจ้า ก็ได้หันกั๋นเลยนะเจ้า เจ้า เดี๋ยวอันวันหลัง ถ้าบ่าติดหยังเป๋นได้เป๋นว่า ก็จะเอานัยยะอื่นๆ ของเต่าตี้พระพุทธเจ้าได้ทรงตรัสมาหื้อตวยเนาะ เจ้า เจ้า สาธุ เจ้า แม่ เจ้า สุแก้ว นมัสก๋านเจ้า สาธุ เจ้า เจ้า แล้วก็แม่บัวเหลียว ทวีทรัพย์ตวยเน่อนะ ทักทายพระอาจ๋ารย์มา เจริญพรกับศรัทธาญาติโยมตังหลายตวยนะ โมทนาสาธุเนาะ ตี้อันติดต๋ามรายก๋านกั๋นมาโดยตลอด โดยในช่วงตี้ อย่างตี้พระอาจ๋ารย์อู้ตะกี้ว่า ในช่วงตี้เป๋นไข้เป๋นเมื่อยเป๋นหยังนี่ มันบ่ได้เยียะหยังไง มันจึงมีเวลาได้กึ๊ด ได้ไตร่ตรองว่า เออ ชีวิตของคนเฮาเนี่ย มันหาสาระแก่นสารหยังบ่ได้เนาะ พอหาสาระแก่นสารหยังบ่ได้แล้ว มันพร้อมตี้จะอยู่ มันพร้อมตี้จะไป แต่บ่ได้หมายถึงว่าเฮาจะเกิดก๋านอัน จะได้สะอิดสะเอียนหยังต่างๆ อะนะ บ่ได้หมายถึงว่าอันเบื่อหน่าย เบื่อหน่ายต่อความเป๋นอยู่ ก็แต่ว่าเฮาไปเข้าใจ๋ว่า เออ บางทีความเป๋นอยู่ของเฮาแต่ละคนนั้นเนี่ย พอเฮาเผลอนะ เผลอจะได้ เผลอก็คือยื่นอวัยวะส่วนใดส่วนนึ่ง ก็หัวก็ดี หางก็ดี เท้าก็ดี ยื่นขึ้นมานั่น ก็นั่นแสดงว่าเฮาเนี่ยยื่นอันความบ่เข้าใจ๋นี่ออกมา มันก็เลยถูกขบถูกกัด ก็เยียะหื้อมันเป๋นแผลเนาะ แล้วก็หาความสุข หาความสำราญบ่ได้ ก่อเกิดความโทมนัส ก็คือเศร้าใจ๋ เสียใจ๋ ตุ๊กข์ใจ๋ อี้นะ ศรัทธานะ อันนี้วันนี้ก็ได้นำมาฝากในส่วนนึ่งเนาะ ขอโมทนาสาธุตวย แล้วก็กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ ตี้ได้ติดต๋ามรายก๋านกั๋นมาตลอดเนาะ จะได้ก็มีโอกาสได้ปะได้ปบกั๋นใหม่เน่อ ถวายความเคารพ แล้วก็ถือโอกาสได้เจริญพรกับศรัทธาญาติโยมทุกคนเน่อ โมทนาสาธุ สาธุ